దేవుని నామని స్తోత్రాలు. మీ అందరికీ నా వందనాలండి. నా పేరు హ్యామ్సుందర్. నేను 2000 సంవత్సరంలో మా తల్లిదండ్రులందరూ దేవుణ్ణి అంగీకరించారు. మేము హైందవ కుటుంబంలో నుంచి వచ్చాము. అయినప్పటికీ చర్చికి వెళ్తూ ఉండేవాళ్ళం, ఏదో వస్తూ ఉండేవాళ్ళం. మా డాడీ పెద్ద తాగుబోతు. అయినప్పటికీ ఏదో వెళ్తూ ఉండేవాళ్ళం, వస్తూ ఉండేవాళ్ళం. మా మమ్మీ అయితే పూర్తిగా దేవునికి సమర్పించుకుంది. మేమైతే చదువుకుంటా చర్చికి వెళ్తూ ఉండేవాళ్ళం. అలాగే నేను చదువుకుంటా కుర్రోళ్ళతో స్నేహాలు, అలవాట్లు అన్ని సినిమాలన్నీ చూసేవాడిని. కానీ ఒకరోజు దేవుడు నన్ను పిలుచుకున్నాడు. అదేవిధంగా నేను 2010లో బాప్తిసం పొందానండి. అప్పుడు నేను ఇంటర్మీడియట్ చదువుకున్నాను. కానీ అయినా సరే ఏదో సేవలో తిరుగుతా, ఏదో చిన్నగా ప్యాడ్ వాయిస్తూ ఉండేవాడిని. అయినప్పటికీ ఒకరోజు దైవ సేవకుల ద్వారా నాతో మాట్లాడేవారు. ఏమనంటే, నేను ఇంటర్మీడియట్ చదువుతున్నప్పుడు ఎప్పుడైతే నువ్వు పరిపూర్ణంగా సేవకైతే సమర్పించుకుంటావో నీ తండ్రి మారుతారన్నారు. నేను అదే వాగ్దానం చేసుకున్నాను. నా తండ్రి మారితే ప్రభువా నీ సేవకు నేను తిరుగుతాను అనుకున్నాను. నేను ఎప్పుడైతే ఆ మాట అన్నానో అప్పటి నుండి మా డాడీ తాగుడు మానేశాడు. కానీ దాని ద్వారా నేను చాలా ఆనందించబడి దేవుని కొరకు బతకాలి, ఈ మనుషుల కోసం కాదు, దేవుని సేవలో ఎదగాలి. దైవ సేవకులు ఎంతో పరిచర్య చేస్తున్నారు, నేను అటువంటి పరిచర్య చేయాలి. అది నాకు ప్యాడ్ వచ్చింది, దైవ సేవకుల ద్వారా నేను నేర్చుకున్నాను. అయినప్పటికీ ఏదో చిన్నగా సేవకులతో తిరుగుతూ ఉండేవాడిని. కానీ ఒక దినాన దేవుడు నన్ను అభిషేకించుకున్నాడు. అభిషేకించుకున్న తర్వాత ఇంకా బలంగా వాడబడుతున్నాను. ఎక్కడ మీటింగ్ ఉంటే అక్కడ బలంగా వాడబడుతున్నానండి. ఇంకా అనేక మంది నాలాగా నా జీవితం అయితే ఎవరైతే జీవిస్తున్నారో మీరు కూడా మారాలని, ఈ యొక్క సువార్త అందరూ ప్రకటించాలండి. ఎందుకంటే దేవుని రాకడ అతి సమీపంగా ఉందండి. నేనైతే నా చదువుకునేటప్పుడు నేను ఎంతో చదువుకోవాలి, అనేకమైన ఉద్యోగం చేసుకొని బతకాలి ఇలాగా అనుకునేవాడిని. కానీ ఇప్పుడైతే బతికితే దేవుని కొరకే బ్రతకాలి. ఎందుకంటే వాక్యం లేని గ్రామాలు ఎన్నో నశించిపోతున్నాయి. అనేక గ్రామాలకు వెళ్ళి సువార్త ప్రకటించాలని అనుకున్నాను. వాక్యం అనేది నా హృదయంలోకి వచ్చింది. ఎందుకంటే ఒక దినాన్ని దైవజనులు మాట్లాడేవారు, పరిశుద్ధత లేకుండా దేవుని చూచుట అసాధ్యమని. ఆ మాట విన్నాక పరిశుద్ధంగా జీవించాలని నేను అనుకున్నాను. దేవుని కొరకు పరిశుద్ధంగా జీవిస్తున్నాను. మీరు జీవించండి. ఈ చిన్న సాక్షిని దేవుడు దీవించుగాక.